ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาว เอ้ย หวยฮานอยเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ มื้อนี้เนาะ ที่บ่าวภูมิให้เนาะ สำหรับแนวทางฮานอยเนาะพี่น้อง นี่เนาะ ที่บ่าวภูมิให้เนาะ เด่น 2 3 4 บัดนี้เบิ่งผลมันออกนำกันเนาะพี่น้อง สำหรับน้อยพิเศษเนาะพี่น้องเนาะ นี่ น้อยพิเศษออก 102 ข้างล่าง 59 น้อยปกติ 140 ข้างล่าง 74 เป็นไดพี่น้อง มีบ่พี่น้อง ก็มาที่ 47 74 เนาะ อันนี้ก็เข้าที่ตัวกลับเนาะพี่น้องเนาะ นี่ สำหรับตัวเด่นนี่เข้า นี่ 4 ก็เข้าพี่น้อง สำหรับตัวเด่นเนาะ นี่ สายรูดสายวิ่งก็คงสิได้ทั้งบนทั้งล่างเนาะพี่น้องเนาะ นี่ สำหรับแนวทางฮานอยเฮาเนาะ นี่ 02 นี่ เด่นเข้าที่ 2 47 74 เนาะ บัดนี้มาน้อย VIP เนาะ ข้างบน ข้างบนออก 796 ข้างล่างออก 68 นี่นะ เนาะ สำหรับแนวทางฮานอยเฮามื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ ก็ถือว่าปังเนาะพี่น้อง นะ ก็ไปกันต่อพี่น้องบัดนี้ สำหรับแนวทางเนาะ งวดวันที่ 29 เมษาเด้อพี่น้องเด้อ บัดนี้ สำหรับมื้อนี้เนาะ ไผปังก็ดีใจนำเนาะพี่น้อง บ่เป็นหยัง บ่าวภูมิบ่ได้เอากระดาษ A4 ไปเนาะ อันนี้ก็เลยเขียนใส่สมุดน้อยเนาะพี่น้อง ก็สามน้อยคือเก่าเนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขเนาะ ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ลางเทื่อบ่าวภูมิเจาะให้มันก็บ่เข้าเนาะ เห็นบ่ มันก็เข้าแค่น้อยเดียวเนาะพี่น้อง ออก 140 บ่าวภูมิก็เอาเฉพาะน้อยปกติมาคำนวณเนาะพี่น้อง อ่ะ สำหรับเด่นตัวอื่นเนาะพี่น้องเนาะ นี่ สำหรับตัวเด่นเด้อ สำหรับตัวเด่นก็มีอยู่ 8 9 0 นี่คือตัวเด่นเนาะ อาจจะให้เด่นไปที่ 9 กับ 0 ก็ได้เนาะพี่น้องเนาะ นี่ สำหรับแนวทางฮานอยเนาะพี่น้องเนาะ นี่ ของงวดวันที่ 29 เนาะพี่น้องเนาะ นี่ เด่น 8 9 0 เนาะ ลางเทื่อบ่าวภูมิเจาะให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะพี่น้องเนาะ นี่ นะ บัดนี้ก็มาจับคู่นำกันพี่น้อง จับแปดก่อนเนาะพี่น้องเนาะ 85 87 87 86 89 91 92 93 94 05 06 07 08 อันนี้เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะ สำหรับฮานอยเนาะพี่น้องเนาะ นี่ ถ้าเฮาจับแล้วเฮาก็ได้อยู่ 12 ประตูเนาะพี่น้องเนาะ นี่ แต่ว่าตัวเด่นเนาะ ก็อาจจะเด่น นี่เนาะ บ่าวภูมิมัก 9 กับ 0 เนาะ สำหรับตัวเด่นเนาะ บางเทื่อตัวที่บ่าวภูมิบอกมันก็อาจสิมาตัวรองก็ได้เนาะพี่น้องเนาะ นี่ก็สายรูดสายวิ่งก็เอาไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ นี่สำหรับแนวทางเนาะ หวยฮานอยของงวดวันที่ 29 เนาะพี่น้อง อ่ะ มาเบิ่งชุดสามตัวนำกันพี่น้อง 657 695 241 นะ ถ้าว่าไผมักตัวใดก็แคปหน้าจอไปเป็นแนวทางได้เด้อพี่น้องเด้อ นี่สำหรับตัวเลขเนาะ ก็เป็นเพียงการคาดเดาเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องเบาภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากพี่น้องเพียงส่ำนี้เนาะ สบายดีครับ